브레인 아카데미에서 과학 브레인을 맡고 있는 궤도입니다. 인스타 DM을 자주 본다고 알고 있는데 예. 거기서 최근에 받은 질문 중에 제일 재밌었던 거. 아 너무 많아요. 재밌는 질문 많아요. 너무 많은데 그런 거 있었어. 재채기를 하다가 참았을 때 혹시 건강에 문제가 생기나요? 당연하죠. 이런 질문. 생기나요? 큰일 나죠. 재채기를 참은 거죠. 예, 재채기가 나올 만큼 충분히 간지럽지 않았다. 인내심과 연관된 건가요? 근데 이런 것조차도 답을 합니다.